자 양팔 벌려서 뒤에 잡으시고요 남아주행들 올라왔네 퍼플도 있고요 밑에서 혼자 추런 노란머리도 있고요 귀여운 추린 분 끝에 역시 되게 귀엽다 다리를 저렇게 싸매서 보쌈을 해놨어 제일 많이 오늘 저녁에 족발에 보쌈에 소주먹어야겠네 참신동 매운 족발 생각나 이상하네 이제 출발 여자친구가 치마야 여자친구가 치마야 여자친구가 치마야 여자친구가 치만데 여자친구가 치만데 영수가 오빠가 잡아줄게 영수가 잡아줘 여자친구 치만데 그렇지 그렇지 여자친구 가방 잡아주지 말고 여자친구 잡아줘야지 여자친구 짓나가잖아 영수가 오빠 먼저 갈게 영수가 잘 있어 fil 여자친구 여자친구 가을 Danke 와 한글자막 by 한효정